ทับแล้วทุกคน จักสิถืกหรือบ่ถืกเด้ เพราะว่าหม่องหนึ่งนี่เห็นแต่ตามันนะ นายพรานทับพาเข้าไปเลย ที่แน่ๆ ก็มีลุ้นอยู่ดอกทุกคน เพราะว่าได้ยินเสียงรหัสมาลงโค้งเข่งหม่องหนึ่งนี่ ตำอีหลีทุกคน ตำแล้วบัดนี้ นี่ยางมันนี่ นี่ ป๊าดโธ่ โอ้ เลือดอิหยังอันนี้ ป๊าดโธ่ มาเจียขึ้นสูงแท้อันนี้ ป๊าดโธ่ หนักแน่นอนทุกคนเอ้ย ชักกะแป้นถีบเลยพี่ เรียบร้อยแล้วทุกคน ฮู้ เห็นแล้ว พรานใหญ่เห็นอีกแล้ว หมานอีกแล้วทุกคน บักเวอ บักเวอ บ่เหนือความพยายามทุกคนเอ้ย 40 ปลายโลได้ทุกคนเอ้ย คิดว่าน้อยได้ เฮาแนมเบิ่งแต่ไกล บ้านทางหลัง เอาหัวก่อน เอาหัวก่อนมา ใส่เด้อ สักกะเรื่องแอมแต้มอยู่ สบายดี FC ทุกคนเนาะ บ่ว่าสิอยู่ฝั่งลาวแล้วก็ฝั่งไทย มื้อนี้ก็มาพบมาพ้อกันเช่นเก่าเช่นเคยทุกคน กับช่องพรานจิตคนหากินนะ ค่ำคืนมื้อนี้ก็นายพรานเองก็สิออกไต่ตาเนาะ เนื่องจากว่าเฮามาอยู่ป่านี่ก็บ่ทันได้ออกไต่ตาพอคืนได้ มาเที่ยวนี้เนาะ เที่ยวนี้เฮาไปเบิ่งเนาะ ลุยเดี่ยว จักสิโชคสิหมานอิหยังแหละ เพราะว่าอันสิดึกๆ นี่เดือนมันก็สิแจ้งนะ ตอนนี้ก็เดือนก็ยังมืดอยู่เนาะ เพราะว่ามันครึ้มฟ้าครึ้มฝนนะ ถ้าว่าเดือนแจ้งมานี่ก็ เฮาก็ไต่ตาก็อยากลำบากแน่ เพราะว่าสัตว์มันก็ออกก็สิส่วนหนึ่งเนาะ ส่วนว่าแมงลังน้ำบ่ หรือว่าอันโตหมิ่นโตหยังก็มันบ่ค่อยอยากออกได้ ถ้าเดือนแจ้ง อ่ะ มื้อนี้ก็ไปลุ้นไปนำกันนะ ว่าเฮาสิโชคสิหมานหยัง ส่วนว่าทีมงานเฮานี่ก็นอนพักผ่อน เพราะว่ามื้อนี้ก็ออกล่าแต่เช้าจนค่ำได้ ก็หมานอยู่เนาะ ออกล่ามื้อนี้ก็คืออันบักหางบักก็มีแต่โตใหญ่ๆ เด้ สองโตเนาะ ไป มื้อนี้ไปกันเฮา ถ้าว่าเฮาพ้อซอมสัตว์เที่ยว หรือว่าอันหมากไม้หมากตอกนี่ เฮาก็สินั่งดักนะ มื้อนี้ เลาะกันไปยาวๆ มื้อนี้ พู้นแหละ ขึ้นจ่ายภูคือเก่าทุกคน ไป เฮาไปมื้อนี้ก็ติดตามหาเลาะไต่ตาอีเห็นนะ เทื่อว่าอันหมากไม้มันยังพอมีเนาะ เทื่อว่าพอเอามัน เว้าบ่ได้แหละเนาะทุกคน แนวสัตว์อยู่ป่า เฮาก็บ่ได้ผูกไว้ได้ บ่แน่เนาะ บางทีเฮาอาจสิหมานก็เป็นได้นะ หมานหรือบ่หมานก็ว่าบ่เป็นแหละเนาะ แนวสัตว์อยู่ป่าเด้ เฮาก็ต้องหาแหละ คันได้มาก็ได้ คันว่าบ่หาก็คือบ่หมานหั้นแหละเนาะ เฮาดูหาก็ดูได้เนาะ ไปตามโชคตามดวงหั้นแหละมื้อนี้ ปู้ มื้อนี้ก็เขียดเงาฮ้องหลายเป็นพิเศษเนาะ ฝนสิตกบ่มื้อนี้ เอ้า ถ้าฝนตกนี่ก็บ่ฮู้ว่าสิไปหลบฝนอยู่ไสแหละมื้อแลงนี่ ถ้าว่าไปถึงหม่องถ้ำก็ไคอยู่ โอ้ เขียดเงานี่ก็แซ่บพอแล้วเด้ทุกคน แต่ว่าเฮาก็บ่ค่อยได้กินมัน บ่มีเวลาสิฮอดจับเขียดนะ ทับแล้วทุกคน โอ้ จักสิถืกหรือบ่ถืกเด้ เพราะว่าบางหนึ่งนี่เห็นแต่ตามันนะ นายพรานทับพาเข้าไปเลย ที่แน่ๆ ก็มีลุ้นอยู่ดอกทุกคน เพราะว่าได้ยินเสียงรหัสมาลงโค้งเข่งบางหนึ่งนี่ วางได้เด้บัดนี้ เสร็จ บ่จื่อหม่องทับแล้วบัดนี้ เอ้า ไหนเด้ หม่องไหนเด้บัดนี้ บ่จื่อหม่องทับแล้วทุกคนเอ้ย นี่ใกล้ๆ นี่ มันหก นี่แหละ คือสิแม่นระหว่างนี่แหละ นี่ทุกคน นี่หม่องมันยืนนี่ ต่ำอีหลีทุกคน ต่ำแล้วบัดนี้ นี่ยางมันนี่ นี่ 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 เห็นแต่เลือดมันนะทุกคนเอ้ย มีลุ้นแล้วบัดนี้ทุกคนเอ้ย ได้ทับจบเจือ บ่สมบืนจ่ายผู้มาได้ทุกคนเอ้ย เฮาได้ทับจบเจือ ไป นำฮอยเลือดมันบัดนี้ ที่แน่ๆ ก็นายพรานมั่นใจอันแหละ เพราะว่าได้ยินเสียงมะเร็งเข่งข้างได หนักแน่นอนทุกคน อาการหนักแน่นอน ไป ไปเบิ่ง ป๊าดโธ่ พี่ๆ ใส่กระแพนถีบเลย ป๊าดโธ่ โอ้ เลือดอิหยังอันนี้ ป๊าดโธ่ มาเจียขึ้นสูงแท้อันนี้ โอ้ พี่ แถวใบไม้นี่ นี่ กิ่งลงนี้เลยทุกคน คอย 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 เฮาคอยเข้าไป ย่านมันบ่ทันได้ตายนะ ป๊าดโธ่ พี่ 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 ป๊าดโธ่ หนักแน่นอนทุกคนเอ้ย ชักกระแปนถีบเลยพี่ มีแต่ยางมัน เอ้า เกิดเหตุแล้วบาดนี้ทุกคน หนักแน่นอน กิ่งลงปานนี้ได้ มันเป็นจ่ายผู้เนาะ กิ่งลงจ่ายเลย บ่ไกลหรอกทุกคน ไปเบิ่งว่ามันสิโตน้อยโตใหญ่ปานใดเด้ นายพรานเห็นแต่ตามัน นี่ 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 ปิดคล้องไปเลย ฮะ นี่ แล้วก็เป็นกองเลยเลือดมันนี่ โธ่ ป๊าดโธ่ทุกคน เฮ้ย แล้วก็เป็นกองเลยเลือดมันนี่ โอ้ เฮ้ย พี่ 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 ล้มแล้วบ่จักทุกคน เรียบร้อยแล้วทุกคน ฮู้ เฮ็ดแล้ว พรานใหญ่เฮ็ดอีกแล้ว หมานอีกแล้วทุกคน บักเวอ บักเวอ บ่เหนือความพยายามทุกคนเอ้ย ดูไปดูได้อีหยังวะ นี่มาเบิ่ง มาเบิ่ง นี่ นี่ทุกคน โตบ่ใหญ่ปานใดนะ เรียบร้อยแล้ว ใจขาดแล้ว นี่ ประมาณ 30 ปลายโลทุกคน เกือบจะเข้า 40 พู้นแหละนี่ ป๊าด นี่ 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 อ๋อ มา 40 โลได้ทุกคน นี่ เบิ่ง ตัวผู้หรือตัวแม่นี่ โอ้ โอ้ เป็นตัวเมียทุกคน ในที่สุดก็หมานจนได้ทุกคน โอ้ ไปขั่วของเว้นนี่กะจนอิดจนเมื่อยได้ทุกคน กะยังบ่หมานเนาะ ยามมื้อเช้ากะเลาะจนฮอดแลง พอยามมื้อแลงนั่นแหละ จั่งว่าได้หมานอันบักหางบักสองแต้มนะ กะตัวใหญ่เนาะ อ่ะ มายามกลางคืนนายพรานออกไต่ตากะหมานอีกแล้วทุกคน เฮ้ย ดีใจเด้ โอ้ย ดีใจ ฮะ เฮ้ย เฮ็ดจั่งใดเด้บาดนี้ นายพรานก็สิเมือเอิ้นเอาทีมงานก่อนเนาะ เมือเอิ้นเอาทีมงานมาหามเอา เพราะว่าแม่ทัพกุ้งกับอันบ่าวเคนเพิ่นอันนอนถ่าอยู่เถียงนะ นี่ก็บ่ไกลดอก ประมาณอัน 2 กิโลทุกคน เออ หรือว่ากิโลปลายๆ นี่แหละ เดี๋ยวสิไปเอิ้นเพิ่น เบิ่ง มาเบิ่งผลงานคักๆ ก่อน มาเบิ่งจ้าๆ นี่ นี่ โอ้ 40 ปลายโลได้ทุกคนเอ้ย คิดว่าน้อยได้ เฮาแนมเบิ่งแต่ไกล บ่ได้น้อยได้เด้อ แถมมันเป็นหมูยาวทุกคน มันบ่แม่นหมูป้อมได้นี่ อย่าเข้า 3 ศอกพู้น มันเป็นพันธุ์ยาวทุกคน นี่ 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 ตีนมัน โอ้ย นี่ มาเบิ่งฮูลูกกะบังทุกคน พอดีเข้าพาราเต็มๆ เลยทุกคนนี่ สองมิดเลียนติดเลยนี่ โอ้ บ่หนา มันจั่งอยู่ทุกคนเอ้ย เข้าโตพาราหนา นี่ มาเบิ่งแล้วนี่กะ แนมเบิ่งแต่ไกลว่า 30 ได้ มาเบิ่งจั่งหนึ่งก็คือ 40 บัดมาเบิ่งคักแท้บาดนี่ 50 โลบ่อยู่ทุกคนเอ้ย เพราะว่ามันอยากเข้า 3 ศอกเด้หมูนี่ แถมมันเป็นหมูยาวนะ อะ หนักหรือบ่หนักก็สิฮู้กันในมื้อนี้แหละ สิได้หามเมือทุกคน หามเมือเถียงนาน้อยเฮาพู้นแหละ ไป มื้อนี้ไปเอิ้นเอาทีมงานเฮา พรานกุ้ง แม่ทัพกุ้งก็คือสินอนหลับแล้วแหละป่านนี้ เพิ่นบ่จักได้ว่าอันนายพรานสิมานี่ สิไปเซอร์ไพรส์เพิ่นนะ กับอันบ่าวเคน ไป ไป มันก็หกเติบได้ทุกคน นี่ นี่ บักใกล้ๆ มันได้นะ พรานทัพนี่ เห็นแต่ตาเนาะ นี่ จุดนายพรานยืนทับ พู้น บักใกล้ๆ มันได้ พอดีซัวอัน ซัวไฟนะ ซัวไฟนายพราน ส่องเข้าไปเห็นแต่ตาทับใส่เลยเนาะ บุญจุบเจือเนาะ มันตำให้นะ ถ้าว่าบ่ถืกนี่กะสิเสียดายแท้แล้วนี่ เพราะว่าอันนั้นโอกาสมันมีน้อยได้ทุกคน พี่ มันกินแต่ลุ่มพี่ ขึ้นเทิงมันตีแตกถีบเลย จักไปถอนเกิบอยู่ไสบาดนี่ ลืมฮอดเกิบ เอาละ แม่ทัพกุ้ง เพิ่นแห่งสายซอยจุทุกคนเอ้ย เพิ่นสิจุส่ำใดทุกคน ยามโชคยามหมานนี่ สองเที่ยวได้ทุกคน เที่ยวก่อนนายพรานกับหมานบัก 70 โลได้ เออ มาเที่ยวนี้อีกเนาะ ร่วมทางกับเพิ่น อันบ่าวเคนคือกัน พรานเผิงเพิ่นนะ เพิ่นก็หัวก็มาสองเทื่อนี่แหละ สองเทื่อในเดือนนี่ก็หมาน หมานเบิดสองเทื่อเนาะ ฮะ ทีมงานเฮาดีใจเบิดเท่านั้นแหละ คันเมือบอกข่าวดีเนาะ ย่างตีนเปล่าบัดนี้ทุกคน ลืมเกิบ โอ้ พี่ มาถอดปลาอยู่พี่ นี่ อีแตะคู่ใจนายพราน จนบางเบิดเลย ขึ้นภูหลาย โอ้ย อย่ามาหกตัวนี้ แต่คอนใหม่อันนี้ เอา บ่ไกลดอกทุกคน กิโลหนึ่ง กิโลปลายนี่แหละ อนอย่างสลบสลายบาดนี้ โอ้ เดี๋ยวนะ นอนฝันหวานบ่เดี๋ยวนี้ โอ้ย ฝันหวานแล้ว ฝันว่ากูฮู้ทับกระบะตึง บ่ ใช่แล้วพรานเผิ้ง โอ้ พรานเผิ้งก็คดลงงง โอ้ โอ้ จักโมงจักยามแล้วเนาะ บ่ฮู้โมงเดี๋ยวนี้ ว่ากับเที่ยงคืนแล้ว โอ้ย นายพรานเอ้ย ทับบ่โดนแล้วก็มา บ่ เออ ทับแมงลังหนาม เสียงกระบะเจ้าเนาะ เออ เออ ลังหนามใหญ่ โอ้ ยุงหลาย มื้อเช้าพุ้นแหละจั่งว่ากัน ทับไกลเติบบ่ โอ้ย ก็บ่ไกลดอก เห็นแต่ตามัน คืนเนาะ เออ โอ้ โอ้ หยังอันนี้ พรานกุ้ง มันหลุดแล้วได้นี่ บ่อนเฮาใส่หลอกตีนมันนี่หลุดแล้วนี่ ตัวใหญ่นี่ เฉพาะบืนเบิดคือ โอ้ เฉพาะดอกหอกคู่ คู่ คู่ เฮ้ย โกงเป็นโกงเด้อ แต่ก่อน สองแต้มนี่แหละ เฮาไปขั่วเสาร์วานนี่นะ จักโมงแล้วตอนนี้ฮะ ฮะ โอ้ย เที่ยงคืนกว่าๆแล้วได้ บ่ จักตี 1 แล้วนะ โอ้ สิได้อยู่ได้นอนบ่แนวนี้ โอ้ย ข้อยจนย้ายอู่ ตอนนั้นอู่ผมงาน ใช้คู่อยู่มันคือนี่ ถ้าว่าข่อยม่านหมูนี่ เจ้าสิไปเอาอยู่บ่ หัวบ่ ก็ไปเลยบ่ บ่ ไปที่สิไปเอา นั่นแหละ หัว ยิงอีหลี มันแนวไรบ่นี่ แม่นหรือบ่แม่นเดี๋ยวนี้ โอ้ย บ่แม่นก็ไปใส่ค่อยๆ ตัวเจ้าบ่ หัว เบิ่งคลิปมัน บาง 50 โล หัว อันนี้บ่ นี่เลือดในมือนี่ยังแดงๆ อยู่นี่ เสียงกระบังตึมหั่นได เออ เออ บ่เชื่ออีก จะได้พรานเผิ้งเชื่อบ่ เออ เชื่อดอก เออ เฮาเคยตั๋วบ่ เออ เชื่อสิ แม่นอันนี้บ่เดี๋ยวนี้เว้าคักๆ เลย โอ้ย บ่แม่นสิเอาได้เดี๋ยวนี้ฮะ โอ้ย มาซะ โอ้ย โอ้ย พรานเผิ้ง ไปๆ เกียมเครื่อง เกียมเครื่อง เออ นั่นแหละ โอ้ย หมอนะก็ โอ้เนาะ ไป เกียมเครื่อง เกียมเครื่อง ไปๆๆ ซะ ห่วย เฮ้ย นุ่งเสื้อ นุ่งแพรหั่น เออ จักเทื่อข่อยเคยตั๋วหมู่เจ้า โอ้ย โอ้ย เมื่อยเด้ทุกคนเอ้ย เจ้าเป็นเจ้านะ ตอนนี้ก็เวลาเที่ยงคืนแล้ว พักผ่อนอีกจักหน่อยทุกคน เมื่อยหลายนะ จักหน่อยสิเอาทีมงานไปเอา เฮ้ย หมานจบเจือทุกคนเอ้ย ฮะ จักหน่อยหนังกรอบทุกคน เอาครบเบิดแล้วบ่เครื่องของ เอาเบิดเลย ไป บัดนี้ ตาบักลายบ่ ไป ไล่ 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 เออ บ่นะ กะถ่าอยู่นี่ ตัวใดเป็นนั่น นอนถ่าอยู่หั่น มาเกิบ มันบักลายนอนเฝ้าเถียงเด้อ ใกล้แล้วแหละทุกคน เฮาได้ก็บ่ได้กว้างได้ไกลได้กับเถียงพรานป่านี่ นี่เด้ เถียงพรานป่านี่ อยู่ใกล้ๆ นี่ แต่ว่าเจ้าของเถียงเราบ่ทันได้มาเนาะ พรานป่า คาเวียกหั่นแหละ คาเวียกนำไฮ่นำนาเราก็ได้ ก็น่าเสียดายเด้ ยามมานก็คิดฮอดเราอยู่ หั่นเด้ เถียงว่าง บ่มีคนอยู่ โอ้ เดี๋ยวบ่ต้องเถียงเพิ่นเนาะ เออ สมบูรณ์เลยได้ มุงแล้วแหละ เออ แต่ว่าเราบ่แอ้มเถียงเรา เราว่ามันเย็นนะ จงไว้มันเย็นเราอะ ลมผ่านเนาะ เออ ถ้าแอ้มนี่มันฮ้อน ไปนำทางเกิบ เอาเบิ่งโต โตสิพอเอาบ่ หม่องเฮาทับ เอาเบิ่ง เอา สืบกินไปเบิ่ง เอาเบิ่ง มาลุ้นกันว่านักล่าเฮาสิสืบกินเขาพอหรือบ่ ตอนนี้ก็มาใกล้แล้วแหละ นี่แหละทางเก่านี่ โอ้ย บ่แม่นกายแล้วบ่ หึ เบิ่งก่อน เบิ่ง เบิ่ง ต้นไม้ต้น เออ นี่แหละนี่ วางนี่แล้วข่อยยืนทับฮะ เออ เออ เบื้องนี้ดูเบื้อง พี่เบื้องนี้ พี่เบื้องนี้ เบื้องนี้เนาะ เออ หั่นแหละ หั่น ใช้ละผ้ามีดทางเขา เออ ซื้อหั่นแหละ เออ พู้น บักหลายฮอดแล้วทุกคน บักหลายฮอดก่อนแล้ว ไปแหนแล้วพู้น ใช่ ใช่ พู้น หั่นแหละ หั่นแหละ เออ ทางเขา เห็นบ่ บักหลายแหนฮะ ได้ละ หลาย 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 พู้นเด้ พู้น โอ้ ผมบ่ได้ฮอดเลย เออ พี่ น้องหมาเฮามาฮอดก่อนแหละ มากัดเลย โอ้ย จักหน่อยจั่งกิน ตับหวานหั่น สิให้กินดอก จักหน่อยจั่งกิน มากัดก่อนเลยนี่ โอ้ย สิแม่นบักกูด จักหน่อยจั่งกินลูก นี่ เฮามาอันแหละนี่ เอ้า บัดนี้ มันสิเดิกสิดื่นนะ นายพรานหาไม้คันหามเฮา นะ ข้อยสิตัดไม้ เออ แถวนี้แหละ มืด เอาเครือเนี่ยเด้อ หาเครือมันหมันเด้อนายพราน โอ้ย เอาคักๆเลย ได้ ถ้าแม่นสิได้ติเนาะ เสี้ยน เออ ได้ ได้ เอายาวๆโลด เออ ดึงลงมาเบิดหั่นเลย ถึงปีนี้ปะ เรื่องเครือ บ่เรื่องหาเครือนี่ พระเอกกัน เขาเลยเอาเด้ มันบ่เอาเด้ เอามัดขาบัดนี้นายพราน มัดให้แน่นๆได้ แน่นคักอยู่ดอก เอาคักๆโลด เห็นบ่เพิ่ง นั่นถึง จับเขาเลยยิ จับเขา เอา ขี้ข้าก้นบ่นายพราน ขี้ข้าก้นด้วยเว้ย โอ้ย สิมาอีกได้นี่ เอา ได้ที่ มาหนาวจักเนาะ เอา ย่อง ลองยกเบิ่งหั่น เออ ยกเบิ่งพรานเพิ่ง ทางนั้น เออ ที่โค้มตัว โอเค เอาขึ้นบ่าเลย ไป เอาขึ้นบ่าเว้ย ไปทางใดล่ะ เอา หั่นนี้ออกค่ะ เออ ให้หมอเคนอันน่ะก่อน อวยก่อน เอาเด้อ ไป อวยขึ้นหั่นแหละเฮ้ย แล้วก็หักมาสิเด้อ เห็นบ่ ตามทางมันลงมาแหละ เออ อ๋อ ทางมาเที่ยวนี่ นี่ รถไฟตัวมันจะเห็นหง แห้งแล้ว ไป บ่ถึงมือข่อยตีนะพราน ฮะ บ่ถึงมือข่อยตีซ้ำนี่ ว่าแล้ว หาบุญก่อนเอ้ย ว่าไว้ ว่าพรานเพิ่ง ใหญ่กว่านี้ก็หามมาแล้วแพ้ เออ เจ็ดแปดสิบก็หามแล้วเนาะ เออ ข้างหลัง ได้บ่ คอยเด้อ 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 ได้บ่ ไป เดี๋ยว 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 ไป คอย คอยเด้อ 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 เออ หินนี่เนาะ เออ ไป มื้อนี้ฝนบ่ตกให้มันแห้งดี โอ้ย ค่อยได้นายพราน ไป ไป เป็นจั่งใด๋ในความรู้สึกฮะ โอ้ย ง่วงแน่น้อยหนึ่ง แต่ว่าก็ดีใจ ส่ำนี้ถือว่าธรรมดา ส่ำนี้บ่ได้กินพันกุ้งดอกเนาะ โอ้ บ่ตื่นดอกส่ำนี้ บ่เปลี่ยนก็ได้ส่ำนี้ โอ้ย บ่เปลี่ยนซะมาย่างเซะแหละ โอ้ย เขาอ่อนแน่น้อยหนึ่ง ไป หึงหอดพระราดี เอาโปะก่อนพรานเผิ่ง ห้วย เอาบ่เปลี่ยนคู่หูนี่บ่ไหวดิน มันเริ่มหน่วง ปวดเบิดหลังเว้ย แนวนี้แหละบัดยามหมานเห็นบ่ เออ โอ้ เต็มตองเติบ ไข่ดอกไก่นะ ไก่ทอดทับนะ เออ บ่คงยอมแล้ว จั่งใด๋พรานเผิ่งไหวอยู่บ่ โอ้ สบายช่วงนี้ บ่ย้าน อ่ะ เปลี่ยนกันบาดนี้ เออ เอ้า บาดนี้ฮอดรอบนายพรานบาดนี้ คิดว่าสิบ่ซอยแล้วได๋ พรานกุ้งเพิ่นบ่ไหว เพราะว่ามันก็ไกลเติบเนาะ ประมาณกิโลกว่าๆ นะ ไป บาดนี้เฮา พรานเผิ่ง ไป พรานเผิ่ง เออ พรานเผิ่งนี่สู้ไหวเพิ่นว่า เขาเพิ่นยาวแน่ เออ มา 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 พร้อมแล้วบ่ ไป อึ๊บ เออ อ่ะ บ่มุมมือพรานใหญ่จนได้ เอ้ย ค่อยเด้อนายพราน มันก็คิดว่าโตน้อยได๋ มาเบิ่งแล้ว โอ้ บ่ธรรมดา เอ้า บาดนี้เหมาะสิฮอดเถียงเฮาแล้วแหละ นี่ เห็นว่าบ่ฮอดเถียงบาดนี้ เอ้า ไปวางอยู่เตียงเด้อ วางอยู่เตียง เออ เอาวาง นี่ เต็มตอง เป็นจั่งใด๋ แอวยังใช้งานได้อยู่บ่ โอ้ จั่งว่าเด้อ เมื่อนี้สิได้ฝึกแอวใหม่เด้อ อยากมันใช้งานบ่คัก อ้าโห ทุกคนเด้ พอแฮงได้ โตน้อยก็จริง แต่ว่ามันหนักเมือหน้า น้อยก็บ่น้อยแล้ว ตั้ง 50 โลพุ้นเนาะ อ่ะ บาดนี้มาฮอดห้างฮอดเถียงแล้ว เฮาก็สิไปหาลัวหาฟืนนะ เกียมเนาะ เฮาสิเผาเอาหนังกอบ ไป ฟืนเฮานี่ก็อยากอึดแน่แล้วแหละ เพราะว่ามันยามใดก็หาเลาะเอาแต่แถวข้างเถียงนี่ ทีมงานเฮาผันมันเรื่อยเด้ ฟืนก็หายาก นี่ เฮาสิเผาข้างๆ เถียงเฮานี่แหละ ส่วนว่าอันนายพรานเฮาแต่ละคนนี่ก็ช่วยๆ กันเนาะ คนละไม้ละมือ ส่วนว่าพรานเผิ่งนี่ก็เพิ่นก็ดังไฟนึ่งข้าวเด้ เพราะว่าข้าวกินเฮาก็เบิดเนาะ ข้าวสุกเฮาเบิดนะ พรานกุ้งลาวก็ไปหาฟืนเนาะ เออ บักเบอร์เฮาก็สิขึ้นอืดได้ ตอนนี้ก็เวลาอยากเข้าอันตี 2 กว่าๆ แล้ว อยากเข้าตี 3 แล้ว เพื่อได้กินหนังกอบนี่แจ้งคาตาแหละทุกคนเอ้ย แจ้งกะอย่ามันเนาะ เอากินแล้วอิหยังเรียบร้อยแล้ว เฮาก็สิเอาเนื้อสดๆ กลับบ้านได้มื้อนี้ พรานกุ้งนี่ก็เร่งเป็นเร่ง เพราะว่าหิวข้าว พอหิวข้าวได้ตอนนี้ เร่งมื้อเลยเด้อ เออ กินข้าวต้มมันบ่อยู่ท้องเนาะนายพราน โอ้ เออ บ่พอชั่วโมงหนึ่ง เออ อยากคือเก่า นี่ ตอนนี้ก็แป๊บเดียวอยากเข้าบ่าย 3 โมงแล้วเด้ เฮาเฮ็ดเวียกแข่งกับเวลานี่ โอ้ย ช่วยๆ กันหั่นแหละ คนละไม้ละมือ พรานเผิ่งก็ยังนึ่งข้าวอยู่ หัวก่อน หัวก่อนมา ใส่เด้อ เออ เยี่ยม เอากระเป๋า เอาข้างหนึ่งก่อน เออ เอาลง เออ เยี่ยม ปีนขึ้น เออ โอ้ย เอาตัวนั้นสิอีกนิดนึงไม่ทันเถอะ เออ เออ เอา เออ ครับ น้ำบ่พอ มันเย็น เอามา โอ้ หอมแล้วบัดนี้พานกุ้งเอ้ย กินเตะดังเลยเนาะ เออ กินฮอดอันทีมงานเฮาเด้บาดนี้ พวกบ่าวเฮียง พวกพ่อใหญ่จอย ปะ โอ้ เสียดายพ่อใหญ่จอยเนาะ เออ กินเก่งเนาะ เราเมือบ้านก่อน เราเมือบ้านก่อน แล้วเราได้มานำมันก็คักอยู่แล้วงวดนี้ เอาให้มันทั่วโตเด้อบัดนี้ ให้มันได้เหลืองเลยเด้อนายพราน เออ เออ โอเค เอามันแล้วเบิดบัดเดียวเลยเนาะ สักกะเหลืองแอมแต้มอยู่ ฮะ บัดนี้ เอา คือบ่ลงล่างเลยบ่กุ๊ก เต็มกระปุกเลย โอ้ย